กินข้าวเด้อพี่น้อง เอาไว้เก็บไว้กิน กินข้าว สยบประเด็นดราม่า พาลูกสาวอาอายออกงานร่วมกัน ภาพเป็นตาฮัก เป็นตาฮัก บอสนกกับอาอาย สบายดี เอฟซี แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารอยากจะมานำเสนอ ให้บรรดาเอฟซี แฟนคลับ พ่อๆ แม่ๆ ของเสียงวิหค พ่อๆ แม่ๆ เอฟซี แฟนคลับของน้องอาอาย สกุลนพร ต่อเหตุการณ์ประเด็นดราม่าที่ผ่านมาช่วง 2-3 วันนี้ ที่บอสนกและครอบครัวได้ไปท่องเที่ยวอยู่ทางเชียงหมอกเชียงใหม่ และกะบ่เห็นลูกสาวอาอายไปนำ กะมีเอฟซี แฟนคลับบางส่วนของลูกสาวอาอายไปคอมเมนต์ก่อให้เกิดประเด็นดราม่ากัน มีเอฟซี แฟนคลับแบ่งกันเป็นสองพรรคสองฝ่าย แต่ว่าในที่สุดทั้งบอสนก พงศกรก็ออกมาเคลื่อนไหว ออกมาเคลียร์เป็นที่เรียบร้อยแล้ว หนึ่งในนั้นก็น้องอาอายก็ออกมาเคลียร์ ออกมาปกป้องครอบครัวเสียงวิหค และก็พ่อนก พงศกร จึงเฮ็ดให้เรื่องราวข้อมูลข่าวสารมันซาลงไปจักคราวหนึ่งแน่ แต่ว่าถึงอย่างใดก็ตาม ท่านผู้ชม เรื่องราวเหล่านี้มันก็ยังอยู่ในความสนใจ และก็อยู่ในจิตในใจของเอฟซี แฟนคลับของบางคนบางท่านเนาะ จนกระทั่งมาฮอดวันนี้เป็นมื้อวันพักวันผ่อน อาอายบ่ได้ไปโฮงฮ่ำโฮงเฮียน ก็คิดว่าสิบ่มีอิหยังมากมาย แต่ที่ไหนได้ พ่อนก พงศกร กับแม่อ้อยแม่นน่ะ แม่อ้อย USA ควงอาอายเดินสายออกคอนเสิร์ต น่าจะเป็นรถแห่ทุกคนเอ้ย น่าจะเป็นรถแห่เนาะ เดินทางก่อนจะไปฮอดหน้างานก็พาอาอายไปกินเอาหงอาหาร อาหารหรูเลยล่ะท่านผู้ชม อาหารหรูเลย น่าจะแม่นอาหารเจแปนบ่ เห็นอาอายก็เอาสาหร่ายมาพันอาหารกิน แม่อ้อยนั่งข้างหนึ่ง พ่อนกนั่งข้างหนึ่ง นี่อาจจะเป็นการชดเชยเนาะ อาจจะเป็นการชดเชยให้กับลูกสาวอาอาย ให้กับหลานสาวอาอายบ่ พ่อนก พงศกร กับย่าอ้อยก็ได้ท่านผู้ชม ตอนนี้นี่พายุเข้ามาทางฝั่งเวียงจันทน์แล้วเด้อ มันกำลังถล่มทลายมาเฮือนของเจเบาลาว และฟ้าฮ้องแตกลุ่มๆ หลังคาเกือบพังท่านผู้ชม ฝืนอัดคลิปอยู่ ก็ให้ทุกคนระมัดระวังกันได้พี่น้องชาวลาวชาวไทย บ่ว่าจะอยู่ทางใกล้และไกล แจ้งเตือนมาส่ำนี้ เดี๋ยวจบคลิปนี้แล้วก็สิแล่นไปเบิ่งแม่เฒ่าเด้ กำลังปิ้งปลาอยู่ทางด้านนอก บ่ฮู้ว่าเพิ่นสิเป็นจั่งใด ฟ้าฮ้องหว่างกี้ทั้งคนทั้งหมาแตกกันอึกกระทึกครึกโครมท่านผู้ชมเนาะ เว้าแบบนี้ทุกคนอาจจะบ่เห็นภาพ ขออนุญาตเจ้าของคลิป บ่าวเบิร์ดเป็นแอดมินเนาะ ให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน บรรยากาศเป็นจั่งใด แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เอฟซี แฟนคลับ ไป วันนี้เราจะมาปลุกแอดมินนะคะ คนอะไรหลับเหมือนตุย พี่เบิร์ด พี่เบิร์ด วู้ นอนเหรอ พี่เบิร์ด เบิร์ด เบิร์ด ฮัลโหล โอ๊ย โอเค ไม่เป็นไร ไอโอบ่ลุกอีหลี โอ้ย แล้วบ่ลุก กะเลียกะเลีย แขนสิหัก กะเลีย เตือนมาหน่อย เบิร์ด จะมาปลุกยากคักแท้ ตายแล้ว มีมึง น้องปลุกบักโดนหนึ่ง โอ้ย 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 เสียศูนย์มาแล้ว เอาแจ่วฮ้อนปะนะ เอาแจ่วฮ้อน รวมไหมคะ หมูเนื้อทะเล เอาเป็น เอาเป็น บ่ต่อทะเลหรอก โคขุนครับ แบบเนื้อแซ่บๆ ครับผม พรีเมียมบ่ค่ะ พรีเมียม 590 ค่ะ จะได้เนื้อวากิวกับเนื้อโคขุน ครับ เอาแต่เนื้อกับหมู กินข้าวนะครับ ได้บ่เอาบ่ ครับ เอา เอา อย่างน้อยแต่ แม่กินเนื้ออะไรบ้าง เอาแต่เนื้อ วากิวอะ วากิวอะ เอาแต่เนื้อ มีปลาเนื้ออ่อนป่ะครับ เอาเนื้ออย่างเดียวเลยเนาะ ปลาที่ปลากระพงกับปลานิ่มอะ ปลาเนื้ออ่อนบ่มีแม่นบ่ครับ เป็นปลาเนื้ออ่อนจะมีแค่แบบว่าพวกเป็นเมนูอาหารนะคะ กินข้าวเด้อพี่น้อง เอาไว้เก็บไว้กิน กินข้าว มางานครับ วันนี้พ่อจ๋าลูกต๋ามางานนะครับผม งานบวชนาคโม ผู้บ่าวแว่นดำได้ปะเนี่ย อะไรนะ อยากอายคนปะนะพี่น้อง อยากอายคนปะนะ บอยมองพ้องมองให้เจ้า ที่แรกทำบ่ เอาเก็บดอกไม้บูชาไหว้คุณ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง ให้มาพบมานั่ง กระหม่อมจอมขวัญ บ่ละบวชแล้ว ถวยพาลาเนตาที่ห้องแอบแอนคืนจอ มางาน นี่เห็นกันแล้วหรือยังทุกคนเอ้ย ทั้งสิเฮ็ดคลิป ทั้งย้านฟ้าฮ้อง ทั้งย้านฟ้าเหลื่อม ย้านมันสิผ่ามา แต่ว่าโชคดีบ้านของข้อยก็ใส่หลักอังแต้ม ใส่กันฟ้าผ่าคักแน่ได้ท่านผู้ชมเอ้ย อันนี้นี่คือเป็นการสยบประเด็นดราม่า บอกว่าพ่อคนนี้บ่มีวันที่จะทิ้มลูกเป็นอันขาด และย่าอ้อยคนนี้ก็บ่มีวันที่จะลืมหลานสาวคนนี้เป็นอันขาด โอ้ ทั้งย่าอ้อยทั้งบอสนก พงศกร ปกติแล้วคันกรณีว่าบ่มีประเด็นดราม่าเนาะ ย่าอ้อยก็อาจจะบ่ได้ไปนำก็เป็นไปได้ อาจจะมีแต่พ่อนกกับลูกสาวอาอ้ายไปนำกัน แต่อันนี้มันเกิดประเด็นดราม่าแบบสั้น เพื่อเป็นการพิสูจน์ เพื่อเป็นการแสดงความจริงใจของพ่อและก็ของย่าอ้อย ให้มีต่อลูกต่อหลานสาวที่มีชื่อว่าน้องอาอ้าย ก็เลยมานำกันไปเลี้ยงอาหารที่หลานสาวลูกสาวอยากกิน ซึ่งข้อยเห็นแล้วมันเป็นภาพบรรยากาศที่ โอ้ สุดยอดเลย อบอุ่นแจ่มใส กินเรียบร้อยก็เดินทางไปฮอดหน้างานเป็นงานบวช ท่านผู้ชมเอ้ย พ่อกับลูกใส่ชุดสีขาว โอ้ย หน้าตาสะสวยเป็นตาฮักเป็นตาแพง พ่อก็คือพ่อ ลูกก็คือลูก บ่มีวันที่จะเป็นอย่างอื่น บ่มีวันจะเป็นแบบคือ FC แฟนคลับบางคนบางท่านเขาเจ้าคิดกันดอกนะ ท่านผู้ชม FC แฟนคลับเนาะ เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี